హలో ఆల్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ మన హ్యాపీ లైఫ్. సో ఇవాల్టి వ్లాగ్లో ఈ సమ్మర్ స్పెషల్ అయినటువంటి మ్యాంగో నువ్వుల పచ్చడి ఎలా తయారు చేయాలి అండ్ ఆల్రెడీ మనకి నువ్వుల వల్ల హెల్త్ బెనిఫిట్స్ తెలుసు అండ్ సీజనల్ ఫ్రూట్ అయినటువంటి మ్యాంగో గురించి కూడా తెలుసు. ఇది కొంచెం స్పైసీనెస్ తగ్గించి కమ్మటి ఈ మ్యాంగోని ఈ నువ్వులని రెండింటి కాంబినేషన్లో పచ్చడి రోటి పచ్చడి చేస్తే ఉంటుంది. అసలు ఎంతైనా మన ట్రెడిషనల్ పచ్చళ్ళకి ఉన్న వాల్యూ వెలకట్టలేనిది కదా. ఎవరైనా వచ్చి ఆకలి అవుతుంది అంటారని కాఫీ చేస్తున్నారా? కాఫీ దాంట్లో చేస్తారా? అవునా, బాగుంటుందా? ఇది ఇలా చూడు, బాగుంటుందా? సో నేను ఇక్కడ ఒక చిన్న టిప్ మీతో షేర్ చేస్తానండి. సో సింగిల్ పేరెంట్ ఉంటారు కదా, సింగిల్ చైల్డ్ ఉన్న పేరెంట్స్, వాళ్ళకి ఇలా పిల్లల్ని ఎంగేజ్ చేయాలంటే ఈ హాలిడేస్లో చాలా కష్టం. సో మనం ఏం చేస్తామంటే వంట చేసుకునేటప్పుడు వంటింట్లో పని ఉంటుంది కదా, సో అప్పుడే గిన్నెలు కడిగేసి గిన్నెల బుట్ట ఉంటుంది కదా, దాని దగ్గర పిల్లల్ని కూర్చోపెట్టి మీరు వాళ్ళతో మాట్లాడుతూ సరదాగా ఏదైనా రెస్టారెంట్లో తను చెఫ్ లాగా మాకు బ్రేక్ఫాస్ట్ చేసి ఇవ్వండి, డిన్నర్ చేసి ఇవ్వండి, ఇలా ఏదన్నా థీమ్ అనమాట, కిచెన్కి సంబంధించిన థీమ్ని క్రియేట్ చేసి మనం వాళ్ళతో ఎంగేజ్ అవుతూ మాట్లాడుకుంటూ ఇంటరాక్టివ్గా అండ్ వాళ్ళ కమ్యూనికేషన్ స్కిల్స్ కూడా డెవలప్ అవుతాయి. సో ఇలాంటి గేమ్స్ ఏవైనా మనం ఈజీగా ఉండేటి, పిల్లలు మన కళ్ళ ముందు ఉంటారు, ప్లస్ అట్ ద సేమ్ టైం వాళ్ళు బయట ఎక్కడ తిరుగుతున్నారో ఎక్కడికి వెళ్తున్నారో ఈ ఎండలకి బయటికి పంపించలేము. ఈ చిన్న టిప్ ఫాలో అవ్వండి. అండ్ ఇలాంటి మరిన్ని టిప్స్ మన ఛానల్లో ప్రతి వ్లాగ్లో నేను షేర్ చేస్తూనే ఉంటాను. సో ఎవరైనా ఫస్ట్ టైం కనుక ఈ వీడియో చూసినట్లయితే ప్లీజ్ షేర్, లైక్, సబ్స్క్రైబ్ అండ్ షేర్. మనం చేసే ప్రతి వంట గురించి వాళ్ళకి చెప్పాలి. పిల్లలకి ఏం వంట చేస్తున్నాం, దేన్ని యూజ్ చేస్తున్నాం, వాళ్ళ హెల్త్ బెనిఫిట్స్ ఏంటి, ఇవన్నీ చెప్పారంటే పిల్లలకి కూడా అది తినాలి, ఏదో స్పెషల్ డిష్ చేస్తోంది అమ్మ అనేది వాళ్ళకి అర్థమవుతుంది. థ్యాంక్ యూ. ఇంక పచ్చడి చేసుకుందామా? తింటావా పచ్చడి? చెప్పాలా? చెప్పు, తింటావా పచ్చడి? తిన్నావా? చూ, మీ ఫ్రెండ్స్ కూడా తినరు మరి. తింటాను ఫ్రెండ్స్ అని చెప్పు. సో రెసిపీ అయితే చాలా సింపుల్ అండి, చాలా ఫాస్ట్గా చెప్పేస్తాను. ఈ మ్యాంగో అయితే మా ఇంటి దగ్గర కాసింది, చెట్టుకి కాసింటే వాళ్ళు ఇచ్చారు. సో ఈ మ్యాంగోతో నేను పచ్చడి చేస్తున్నాను. మీరు ఏదైనా సరే ఒక పచ్చి మ్యాంగో తీసుకొని వాటిని స్లైసెస్ లాగా కట్ చేసి పక్కన పెట్టేసుకోండి. నెక్స్ట్ ఆల్రెడీ నేను వ్లాగ్ స్టార్టింగ్లో చూపించాను కదా, ఒక ప్యాన్ పెట్టేసి అందులో మనం 4 ఒట్టిమిరపకాయలు, కారం ఎక్కువ తినే వాళ్ళకైతే 4, కారం చాలా తక్కువ తింటాము అంటే 2 అయినా వేసుకోవచ్చు. కాయ పులుపుని బట్టి మనం వాడే ఒట్టిమిరపకాయలు కూడా కౌంట్ అనేది తగ్గిపోతూ ఉంటుంది. సో మేమైతే కారం చాలా తక్కువ తింటాం, మేమైతే ఒక్కోసారి 2 అయినా వేసుకొని తింటాం. బట్ టేస్ట్ అయితే చాలా బాగుంటుంది. నువ్వులు, ఎర్రగడ్డ ఇవన్నీ వేస్తాం కదా, వీటిలో ఫ్లేవర్ ఎన్హాన్స్ అవుతుంది. కారం తగ్గిస్తే పచ్చడి కూడా కమ్మగా ఉంటుంది. మన రోటి పచ్చళ్ళు జనరల్గా కారం ఎక్కువ, స్పైసీ ఎక్కువగా ఉంటాయి. బట్ అంత స్పైసీ వేస్తే పిల్లలు తినరు కదా, సో నేను పచ్చళ్ళల్లో కూడా చాలా తక్కువ వేస్తానండి. ఆ కారాన్ని కూడా చాలా బాగా బ్యాలెన్స్ చేస్తాను. మీకు ఇష్టమైతే తోలు అలాగే పెట్టైనా వేసేయచ్చు, లేదా ఇలా
పైన కట్ చేసేసి లోపల కండతో అయినా చేసుకోవచ్చు. మ్యాక్సిమం మీకు ఏది వీలైతే అదే చేసుకోండి. ప్రస్తుతానికి నేనైతే కట్ చేసేసి వేస్తున్నాను, తోలుకు బాగా ముదురుగా ఉంది అనిపించి. నెక్స్ట్ అయితే ఇలా మనకి ఇష్టమైనటువంటి రోటి పచ్చళ్ళకి ఇలా చిన్న రోలు తీసుకున్నామంటే మాటి మాటికి కూర్చొని వంగి ఇలా అది ఎంచక్క మనం గట్టు పైన పెట్టేసుకోవచ్చు. అండ్ పచ్చడి కూడా చాలా ఫాస్ట్గా తయారైపోతుంది. మనకి ఎటువంటి ప్రెషర్ మాటి మాటికి వంగడం, అటు ఇటు తిరగడం, ఇవన్నీ తెచ్చుకొని కూర్చొని వేయడం, కడగడంలో ఇవన్నీ చాలా టైం టేకింగ్ ప్రాసెస్ అని చెప్పి ప్రజెంట్ జనరేషన్కి మనకి చాలా ఓపిక తక్కువ. చెప్పాలంటే మన పెద్దల కన్నా మనకి చాలా ఓపిక తక్కువ. బట్ సంహవ్ మన ట్రెడిషనల్ డిషెస్ అనేవి ఎక్కడ వదిలేయకూడదు అనేది నాకు ఒక చిన్న ఆలోచన ఉంది. సో అందుకని చెప్పి ఇలా సెటప్ చేసుకున్నాను నేను రోటి పచ్చళ్ళు దంచుకునేదానికి. చెప్పాను కదా, నువ్వులు, ఒట్టిమిరపకాయ, ఎర్రగడ్డ ఇవన్నీ వేసి వేయించుకోవాలి. లాస్ట్ ఒట్టిమిరపకాయ, ఎర్రగడ్డ వేసిన తర్వాత మీరు లాస్ట్లో నువ్వులు వేసుకోవాలి. తర్వాత ధనియాలు, జీలకర్ర వేసిన తర్వాత ఇవన్నీ చిటపట అనగానే స్టవ్ ఆఫ్ చేసేసి ఫస్ట్ ఇవి రోట్లో వేసేసి కాస్తంత కల్లుప్పు వేసి దంచేసుకోవాలి. నెక్స్ట్ ఇందులో మనకి చింతపండు అవసరం ఏమీ ఉండదండి. ఒక్కొక్క మామిడికాయ ఉప్పు వేసి దంచేసామంటే పెట్టే రోట్లో చాలా టేస్టీగా ఉంటుంది. పచ్చడి అయితే మా ఇంట్లో అందరికీ ఫేవరెట్. తెలుసు కదా, నువ్వులు పిల్లలకి కాల్షియం రిచ్, పిల్లలకి ఖచ్చితంగా పెట్టాలి. ఇలాగే కాదు, మన ట్రెడిషనల్ ఫుడ్లో నువ్వులు అనేది ప్రతి జనరేషన్లో క్యారీ ఫార్వర్డ్ అవుతూనే ఉంటుంది. నువ్వుల లడ్డు అని చెప్పి ఇలా రకరకాలుగా మనం డైట్లో ఇంక్లూడ్ చేసుకుంటూనే ఉంటాము. మెయిన్గా ఇది పిల్లల ఐసైట్కి అండ్ వాళ్ళకి కాల్షియం, ఇప్పుడే చిన్నపిల్లలకి ఇప్పుడిప్పుడే బోన్స్ అనేవి పెరుగుతూ ఉంటాయి కదా, వాళ్ళకి కాల్షియం అనేది ఎక్కువ అవసరము. ఇలా కాకుండా మీరు ఇలా కారం తక్కువ వేసి పచ్చళ్ళు చేసుకుంటే సరిపోతుంది. సో అంతే అండి, ఇంకా ఆల్మోస్ట్ పచ్చడి అంతా దంచుకున్న తర్వాత మనం తీసి గిన్నెలోకి వంచేసుకొని వేడి వేడి అన్నంలో కాస్తంత టేబుల్ స్పూన్ నెయ్యి వేసి కొంచెం పచ్చడి వేసి కలిపి ముద్దలు పెట్టి పిల్లలకి తినిపించేసేయండి. ఎంతో ఇష్టంగా తింటారు. నెక్స్ట్ అయితే ఈ వ్లాగ్లో ఇంకా నేను ఏమేమి విషయాలు షేర్ చేసుకోబోతున్నానంటే, మీకు ఇప్పుడు సమ్మర్ కదా, పిల్లలు ఇంట్లోనే ఉంటారు అండ్ వీళ్ళ కళ్ళు ఎప్పుడు ఐస్ క్రీమ్స్ పైన, కూల్ డ్రింక్స్ పైన ఉంటాయి. సో ఇవైతే మ్యాక్సిమం అవాయిడ్ అయితే చేయలేం, పూర్తిగా 100% అవాయిడ్ చేయలేం. బట్ కొన్ని చిన్న సిస్టమ్ని కొంచెం చేంజ్ చేసి పెట్టేశామంటే ఏం చక్క పిల్లలు మరీ ఎక్కువగా తీసుకోకుండా కొంచెం లిమిటెడ్గా తీసుకుంటారు ఈ జంక్ ఫుడ్ కానీ ఏవైతే ఈ సమ్మర్ కూల్ డ్రింక్స్ ఇలాంటివన్నీ. సో అందుకోసం నేను కొన్ని టిప్స్ అండ్ ట్రిక్స్ ఈ వ్లాగ్లో షేర్ చేయబోతున్నాను. ప్రజెంట్ నేనైతే ఇంట్లో ఉంటారు కదా, పిల్లల కోసము షాపింగ్కి వెళ్ళాను ఈవినింగ్. అండ్ నేను ఏమేమి షాప్ చేస్తాను స్పెషల్గా ఇక్కడ హాలిడేస్ ఉన్నప్పుడు అనేది నేను ఈ వ్లాగ్లో నేను మీతో షేర్ చేయబోతున్నాను. సో మళ్ళీ చెప్తున్నాను, ఎవరైనా ఫస్ట్ టైం కనుక మన ఛానల్ని చూస్తున్నట్లయితే ప్లీజ్ డూ లైక్, సబ్స్క్రైబ్ అండ్ షేర్ అండి. మన ఛానల్లో కిడ్స్కి సంబంధించిన కంటెంట్ చాలా ఉంటుంది, పేరెంటింగ్ సంబంధించింది, షాపింగ్, ట్రావెల్ వ్లాగ్స్, వాట్ నాట్, సో మచ్ ఆఫ్ ఎంటర్టైన్మెంట్. ఎవరైనా ఫస్ట్ టైం కనుక చూసినట్లయితే ప్లీజ్ డూ లైక్, సబ్స్క్రైబ్ అండ్ షేర్. సో మ్యాక్సిమం పిల్లలకి ఈవినింగ్ టైమ్స్ జంక్ ఫుడ్ తినాలని కోరిక విపరీతంగా ఉంటుంది. అది ఇట్స్ క్వైట్ నార్మల్ థింగ్. మనకు కూడా అంతే కదా, ఈవినింగ్ టైమ్స్ ఏదో ఒకటి చేసుకునే వాళ్ళము ఇంట్లో ఉన్నామంటే. సో ఇప్పుడు ప్రజెంట్ పిల్లల టేస్ట్ ఏంటంటే డిఫరెంట్ అయిపోతున్నాయి. సో అందుకోసం మనం ఫ్రిడ్జ్ని, కిచెన్ని వీటితో హెల్తీగా మార్చుకోవాలో నేను కొన్ని టిప్స్ అండ్ ట్రిక్స్ చెప్తాను, మీరు ఎక్కడ స్కిప్ చేయకుండా చూడండి. సో ఫస్ట్ మనకి పెరుగు తినని వాళ్ళు
ఈ యోగర్ట్ని తింటారండి. మిల్కీ మిస్ట్ అది చాలా బాగుంటుంది. నేను డిఫరెంట్ వెరైటీ కంపెనీస్వి చూసాను యోగర్ట్, బట్ అన్నిట్లో నాకు స్పెషల్గా నచ్చింది మిల్కీ మిస్ట్ యోగర్ట్ బాగా నచ్చుతుంది. అండ్ ఇక్కడ జెర్సీ డిఫరెంట్ కంపెనీస్ ఉంటాయి. కంపెనీ మారే కొద్దీ నేను ఎప్పుడు చెప్తుంటాను, ఫ్లేవర్ మారుతుంది, టేస్ట్ మారుతుంది. సో ఈశాన్కి బాగా నచ్చింది వచ్చి మిల్కీ మిస్ట్ మ్యాంగో ఫ్లేవర్డ్ యోగర్ట్ నచ్చింది. మనం పిల్లలు ఇష్టంగా ఏ ఫ్లేవర్డ్ ఫ్రూట్ అయితే తింటారో ఆ ఫ్లేవర్డ్ ఫ్రూట్ని తీసుకోవచ్చు. అండ్ కొంతమందికి ప్రిజర్వేటివ్స్ ఉంటాయి, ఇందులో వేసుకోకూడదు అని ఒక చిన్న ఒపీనియన్ ఉంటుంది. సో అలాంటప్పుడు మనం హోమ్ మేడ్ యోగర్ట్ ఎలా చేసుకోవాలో నెక్స్ట్ అప్కమింగ్ వ్లాగ్లో నేను తప్పకుండా షేర్ చేయాలనుకుంటున్నాను. బికాజ్ సమ్మర్ సీజన్ కదా, పిల్లలకి పెరుగు తినని పిల్లలతో చాలా కష్టం అవుతుంది. బికాజ్ నేను సఫర్ అయ్యాను. అండ్ సంహిత్ అస్సలు తినేవాడు కాదు, ఇప్పుడైతే చాలా బాగా తింటున్నాడు. పెరగన్నంలో మీరు దానిమ్మలు వేసి కలిపి పెట్టడం, లేదా గ్రేప్స్ కలిపి పెట్టడం, లేదంటే దద్దోజనం లాగా ట్రై చేయడం, ఇలా రకరకాలుగా ట్రై చేయొచ్చు. అండ్ మనం ఇలాగే సేమ్ యోగర్ట్లో కూడా ఫ్రూట్ ఫ్లేవర్డ్ న్యాచురల్గానే యాడ్ చేసుకొనైనా తినచ్చు. అంత టైం లేని వాళ్ళు ఇలా చేసుకున్న, ఇలా బయట కొన్నవి కొంచెం అలవాటు అయ్యేంత వరకు వాడి తర్వాత మనం ఇంట్లో చేసుకున్నవి ప్రిఫర్ చేస్తే మంచిది. బికాస్ కొంచెం ఎంతైనా కొంచెం టేస్ట్ అయితే చేంజ్ ఉంటుంది. నెక్స్ట్ మనకి రోల్డ్ ఓట్స్ అని చెప్పి బ్యాగరీస్, ముసలి ఇవన్నీ బయట కూడా సూపర్ మార్కెట్స్లో దొరుకుతున్నాయి. వెయిట్ లాస్ కోసం అవసరమయ్యే వాళ్ళు తీసుకోవచ్చు. అండ్ ఫ్రిడ్జ్లో ఇంకొక ఇంపార్టెంట్ థింగ్ ఉండాల్సింది ఖర్జూరం. ఎప్పుడు ఖర్జూరాలని ఫ్రిడ్జ్లో పెట్టుకోండి. బికాజ్ అవి చాక్లెట్స్ లాగా తింటారు. ఏదో ఒకటి తినాలి అని ఉంటారు. జంక్ ఫుడ్ కానీ ఒక్కొక్కసారి వాళ్ళు హైపర్ యాక్టివ్ అయిపోతూ ఉంటారు, క్రాంకీగా ఉంటారు. సో కొంచెం షుగరీ, ఈ సమ్మర్లో ఎక్కువ షుగర్ని ఇష్టపడతారు, ఇలా కూల్ డ్రింక్స్ తాగాలని చెప్పి. సో మ్యాక్సిమం వీలైతే మీరు షర్బత్ పెట్టుకోండి. ఇట్స్ అవర్ ట్రెడిషనల్ అండ్ పిల్లలకి చదవ అవుతుంది. అండ్ అంతేకాకుండా సబ్జా గింజలు వేసి షర్బత్లో లెమన్ పిండిస్తే ఇంకా హ్యాపీగా తాగేస్తారు. అండ్ ఇలా డార్క్ చాక్లెట్స్ కూడా పెట్టుకోండి ఫ్రిడ్జ్లో. సో ఇలాంటి డార్క్ చాక్లెట్స్ 50% డార్క్ చాక్లెట్ పెట్టుకున్నామంటే వాళ్ళకి ఏదైతే కొంచెం స్వీట్నెస్ తినాలి అన్నప్పుడు ఇలాంటివి ఇచ్చేయచ్చు. అండ్ ఇక్కడైతే క్యాంపా కోలా వచ్చింది. క్యాంపా కోలా ఇట్స్ మేడ్ ఇన్ ఇండియా. సో ట్రై చేద్దామని చెప్పి తీసుకున్నాను. టేస్ట్ అయితే చాలా బాగుంది, పర్వాలేదు. సో ఇవే అండి నాకు తెలిసిన ఈ చిన్న చిన్న విషయాలు నేను మీతో షేర్ చేశాను. అండ్ ఇంకా ఎవరైనా సబ్స్క్రైబ్ చేయకపోతే ప్లీజ్ డూ లైక్, సబ్స్క్రైబ్ అండ్ షేర్ అండి. యాజ్ యూజువల్గా ఇంకేమైనా డౌట్స్ ఉంటే కమెంట్ సెక్షన్లో నాకు కమెంట్ చేయండి. ఐ విల్ బీ హ్యాపీ టు రిప్లై అండ్ వెయిటింగ్ ఫర్ యువర్ కమెంట్స్. సీ యూ సూన్ ఇన్ అనదర్ బ్యూటిఫుల్ బ్లాగ్. బాయ్.